ทั่วๆ ไปนะ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ นี่นะ อันนี้ข้อสองแม่นก่อ ข้อสามนี่ถ้าหากว่าเป๋นจาวบ้านทั่วไป ก็จะว่ากาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ถ้าเป๋นของอุบาสกอุบาสิกา เป๋นของแม่ชี เปิ้นก็จะว่า อะพรหมจริยา เวระมะณี สิกขาปะทัง สมาธิยามิ อันนี้ของอุบาสกอุบาสิกาแม่ชีเนี่ย ตี้เปิ้นฮับศีลแปดนี่นะ ข้อสามเปิ้นก็จะเปลี่ยนจากกาเมสุมิจฉาจารานี่ก็จะมาเป๋น อะพรหมจริยา เวระมะณี สิกขาปะทัง สมาธิยามิ คำว่าอะพรหมจริยานี่เป๋นของพระเณรบ่ใจ้กา ตุ๊ลุง ก่อนนั้นเนาะ พระเณรเปิ้นก็ใจ๊แล้วก็ แต่พระเณรนี่จะบ่มีคำว่าสิกขาปะทัง ถ้าเป๋นของพระเณรนี่จะมีอะพรหมจริยา เวระมะณี อันนี้ของพระเณรนะ แต่ถ้าเป๋นของอุบาสกอุบาสิกาของแม่ชี เปิ้นจะว่าอะพรหมจริยา เวระมะณี สิกขาปะทัง สมาธิยามิ อ๋อ อันนี้ก็เปลี่ยนมานิดหน่อย เปลี่ยนมานิดหน่อยนึ่ง แล้วข้อสี่ ข้อสี่ก็คือเหมือนเดียวกั๋น มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ อ๋อ อันนี้ก็คือ อันนี้ข้อสี่ เหมือนกั๋น เหมือนกั๋น ข้อตี้ห้า ข้อตี้ห้านี้ก็คือ สุราเมรยะมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ ข้อห้าสุราเหมือนกั๋น เหมือนเดียวกั๋น อันนี้ข้อห้า บ่ว่าของจาวบ้าน บ่ว่าของใผตี้ อุบาสกอุบาสิกาแม่ชีต่างๆ ตี้เปิ้นฮับ ข้อห้าก็คืออย่างเดียวกั๋น แล้วก็ข้อหก เปิ้นจะมีข้อหกเนาะ ตุ๊ลุงเนาะ เปิ้นจะมีข้อหกนะ ข้อหกก็คือ ข้อหกของพระเณรนั่นนะ วิกาลโภชนา เวระมะณี สิกขาปะทัง สมาธิยามิ อ๋อ ข้อหกนี่จะเป๋นอย่างอี้เนาะ ข้อหกนี่เฮาก็เหมือนกับของพระเณรเหมือนกั๋น แต่พระเณรจะมีกำว่าเวระมะณีเต้าอั้น แต่ถ้าเป๋นอุบาสกอุบาสิกาของแม่ชีนี่จะมีกำว่าสิกขาปะทัง สมาธิยามิ โอ้ นั่นนะ จ๋ำไว้นะ โอ้ จ๋ำไว้นะ แล้วข้อเจ็ดนี่เนาะ ตุ๊ลุง ข้อเจ็ดของอุบาสกอุบาสิกา ข้อเจ็ดของแม่ชี ข้อเจ็ดของแม่ชี หรือว่าอุบาสกอุบาสิกานี่ เปิ้นจะจักเอาข้อเจ็ดกับข้อแปดของพระเณร เอามารวมกั๋นเป๋นข้อเจ็ดข้อเดียว อันนี้ถ้าถือศีลแปดนะ ศีลแปดนี่ก็จะว่ายาว มันจะยาวไปหน่อย ก็คือดึงเอาระหว่างข้อเจ็ดกับข้อแปดของพระเณรมารวมกั๋นเป๋นข้อเจ็ดข้อเดียว อ๋อ จุ่งว่าอั้น เอาว่าใดตุ๊ลุง ก็อะหยัง ตั๋วเก่าก็ฮู้อยู่ลู ตั๋วเก่าก็อยู่ ตั๋วเก่าก็นุ่งขาวห่มขาวมา บวชขาวมาเป๋น 7-8 ปี๋ก็ฮู้ ก็ฮู้อยู่ก้า อันฮู้นี่ฮู้นะ แต่ว่าผมก็อยากจะได้ฟังจากตุ๊ลุง ก็คือเสริมไปแหมกะ มีดบ่ได้ฝนมันก็บ่คมอะกะเนาะ ผมว่าไปบางทีมันก็กั๋วมันผิดมันพลาดไปบ่ได้หรอก เฮาอาศัยคนเฒ่าคนแก่ก็ยังแควนหน่อย แก ท่านผู้อำนวยการเหย กำก็เฒ่าสองกำก็เฒ่านี่ ตึงบ่มีก๋ำลังใจ๋จะมานั่งจัดรายก๋านแล้ววันนี้ วันนี้กำบ่มาเปิดหัวเหียหน่อยนี่นะ เปิดแล้วเน่อ สุมาเต๊อะ